โอ้ย อันผู้ใดเขียนอิหยังมาเนาะบัดนี้เนาะ เขียนบ่ดีเขาเจ้าเลยระงับข้อความแล้วพี่น้องเอ้ย เขียนบ่ดีระงับข้อความแล้ว แมวข่อยคูณจับหนูได้โตบักใหญ่เลยแมวข่อย จับหนูได้โตต่อแขนนั่นมาแล้ว มาแล้ว มานี่ มาลูก โอ้ย ไปไหนมาคนเก่ง มานี่ มานี่ เอาโซ่แมวหน่อยกัน เบิ่งแมวข่อยพี่น้อง จับหนูได้โตบักใหญ่ อันสวัสดีครับ สวัสดีมาดาม สวัสดีลุงมิตรเด้อ สวัสดีลุงมิตร สวัสดีทุกคนเด้อพี่น้อง สวัสดีแฟนคลับ สวัสดีทุกคนทั่วไทยทั่วโลก ฮัลโหล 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 ผมมาสวัสดีแล้วครับ กับ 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 งามบ่ หล่อบ่ นี่แหละตัวมันหายไป อันนี้หายไป นักศึกษาแพทย์อยู่โรงพยาบาลสัตวแพทย์จุฬาเพิ่นเอามาให้ นี่ ได้มาแล้วเห็นบ่ เอาลูก เอาลง บายก่อน ไปแล้วนะ ผมสิไปเล่นแล้ว อยากเล่นแล้ว เอาไป ว่าสิบ่ได้ขึ้นมา ได้ขึ้นมาคือเก่าพี่น้อง ก็เลยเอาอันรางวัลให้เขาเจ้า เอาอันค่าน้ำชากาแฟให้เขาเจ้า 2,000 ค่านำแมวมาให้ ได้แมวมาคืนแล้ว ได้เจ้าเสือมาคืนแล้ว เจ้าเสือ ได้เจ้าเสือมาคืนแล้วพี่น้อง เสือน้อย เสือน้อย ได้เสือน้อยมาคืนแล้ว ยังว่าดีใจคัก ดีใจคัก ดีใจแน่ ว่าสิบ่ได้เขามาคืนแล้ว หวังว่า อาบน้ำให้อาทิตย์ละครั้ง อันคลิปอาบน้ำมัน ก็มีคลิปอาบน้ำให้เจ้าเสือ เอาลงเทิงอันยูทูบ เทิงช็อต อาบน้ำเจ้าเสือ ก็ลงไปอยู่ เอากล้องไปตั้งไว้อาบน้ำให้เขา ลงให้พี่น้องเฮาเบิ่งนำ อาบน้ำให้เจ้าเสือ อาบน้ำให้เสือน้อย ย่างห้วยๆ อยู่ แล้วก็เข้าไปนอน มื้อวานนี่จับหนูได้โตบักใหญ่เลย เขาหาหนูเก่งๆ ตัวใดเข้ามานี่บ่ผ่านสายตาเขาไปได้ เขาจับ นั่นน่ะ อันกินกล้วยยัง มื้อนี้ว่าทันมีกล้วยกินเลย สิไปหาซื้อกล้วยมาไว้กินอยู่นี่ ได้ทิปแล้วสิไปหาซื้อกล้วยมากินอยู่นี่ สิไปหาซื้อกล้วยมาไว้กินอยู่ ได้ทิปแล้ว ทันได้ซื้อกล้วยมาไว้กินจักหวีเลย สิไปหาซื้อกล้วยซื้อหยังมาไว้กินจักหน่อยก่อน อันคุณนั่น อันนั้น คุณลาล่าเพิ่นว่าจั่งซี้ล่ะ ป้าเดือนอยากกินแยมบ่ ว่าซั่นเพิ่นว่า คันอยากกินแยมก็ส่งที่อยู่มาให้ล่าเด้อ ล่าสิส่งแยมไปให้ เด็ดโตนสาดเพิ่น เพิ่นเอาขึ้นเครื่องบินมาสูงหลายก็เลยบ่ส่งที่อยู่ไปให้ลาวดอก ก็ขอบคุณลาวหลายๆ เด้อ ย้านนะ ขึ้นเครื่องบินมาก็หนักหลายอันหลายแนว เด็ดโตนสาดลาว ก็เลยบ่ได้อันส่งที่อยู่ไปให้ลาวดอก ก็ขอบคุณลาวหลายๆ เด้อ แต่ว่าลาวว่าลาวสิมาเมืองไทย ลาวมาไปว่าซั่นดอก บ่ทันได้ไปเบิ่งอันนั่นนะ ไปธุระก่อน ตามสบายเด้อ ลุงมิตร ตามสบายโลด มีงานก็ไปเฮ็ดเลย ลุงมิตร บ่เป็นหยังดอก ขอบคุณหลายๆ เด้อ โชคดีมีชัยตลอดไป เฮงๆ ปังๆ เด้อ เออ ลุงมิตรลาวก็ผ่านเบิดซุช่องแล้วเนาะ ผ่านนั่น ช่องที่แรกก็ผ่านแล้ว ช่องที่สองก็ผ่านแล้ว ลาวได้ครบเบิดซุแนวแล้ว ได้เทิงคนนั่นติดตาม ได้เทิงอันชั่วโมงแล้ว ของข้อยเป็นปี ข้อยยังบ่ทันผ่านอยู่ ช่องหนึ่งผ่านแล้ว สอง สาม ยังบ่ทันผ่านอยู่ บ่ทันผ่านอยู่พี่น้องเอ้ย เฮ็ดไปเรื่อยๆ จั่งซี้ล่ะ